해외 아닌 국내 4만원부터 초대형 프리미엄 신상 카라반 투숙시 보라카이 수영장 무료 120만원, 바베큐 그릴 3만원 무료, 매점 내에 셀프바 조미료 반찬 모두 무료, 얼음 무제한 무료, 불멍 장작 세트 2만원 무료, 킥보드 여러 대 대기 무료, 트램폴린 무료, 그리고 고기도 판매하고 과자, 아이스크림, 햇반 등 다 판매하니 맨몸으로 가도 되겠더라고요. 취사 공간도 카라반 내에 분리 형태로 되어 있어서 상 차리는데 5분 컷, 그냥 여기 오면 취함. 불멍에 별멍까지 4만원 당일 캠프닉도 숙박도 가능, 4-5시간 즐기기 쌉 가능, 1000% 만족할 포라카이에서 콜로사움이 5분 거리에 바로 만나볼 수 있더라고요. 가을 최저가로 저점 매수하실 분 댓글 포라카이 주시면 링크 드릴게요.